কিতা কইয়া দৌড় মারলি, হারামজাদা? কুন্তা নায় বা, কিচ্ছু কইতায় নি? না, কইতাম চাইরাম অখানউ। আইজ দেখি সালামও দিলে না, কান্দা বায় যাইরেগি। আর নেগেটিভ মনে কয় কিতা কই দিলি। অতদিন তো বালা জানিয়া সালাম দিতাম বা, অইলে ইখান জানতাম না তুমি যে সালামর জুকাও নায়। ও মাই মাই, কিতা এমন বাদ কাম করলাম রে মন্তাজ আলী? সালাম তো গেল গেল, লগে আরো নেগেটিভ এখান দিলে লাগাইয়া। ও বা, ছি ছি ছি, ঘরো হুরুতা দুগু থইয়া ই কামখান কিলা ঘটাইলায় কও চাই? আস্তাগফিরুল্লাহ, লাগের তো হাছাউ নেগেটিভ কিতা কই দিলে। এই, আমি কুন কাম ঘটাইলাম রে? আমি কওয়া লাগতো নায়, আস্তা গাউয়ে জানিয়া বই থাকছে। পুলিশে যখন ধরিয়া নিয়া থার্ড ডিগ্রি দিবো নানি, তখন বুঝতাইবায় ফুন্টামি কারে কয়। পুলিশ কারে ধরতো? আমারে না তোরে? আমারে ধরিয়া নিয়া কিতা করতো? কুন্তা করতো না নানি, ইতা হকলেউ কইন। বাদামর ডিম থেরাপি বললে নানি, বাদে হকলে সুজা অইন। এরে রে মন্তাজ আলী, বাদাম কিন্তু আমি তোরে দিলাইমু, বুঝছত নি অগুদি। আমার ভিতর ভিতর হুকাই যার বালা। কিতা অইছে অখান ক। কইলে তো তলগালা ভিজি যিবো বা। বেটিয়ে কি আমারে পাইয়া কর কটাই মিয়ারে চিনো নি? কইলাম চিনি, কেনে? ও মাই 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 মাই, বেটি মামলা খুব ডেঞ্জারাস। এর বাদে কিতা অইলো তে? কইলো কটাই মিয়ার উপরে নারী নির্যাতনর মামলা দিছি। 2 বছর আগে বিয়া করছে, এখনো বাড়িত নের না। আমার হালা রে, মামলা করলে কটাইর উপরে করতো, ইনো আমার কিতা? আরো খবরখান কইতে কিতা তোর অত সময় লাগছে নি? বাবা, বেরেক, বেরেক, কেনে খারাপ? হ্যাঁ? কিতা অইছে? আর কুনু খবর আছে নি গা? রাখান কইতে না কিতা? কইলা? তুমার নাম কিতা? ও গুলাম রে, পুলিশর নাম হুনিয়া কিতা আমার নামও ভুলি গেলে নি? আমার নাম আস্তা দুনিয়ার মানষে জানে কটাই মিয়া, অউ জিকা তারারে। ও বা, বেটিয়ে মামলা দিছে কটাইর নামে, ই গাউর মাঝে কুনু আর কটাই আছে নি? গাউত কেনে বা হালা? আস্তা সিলেটর মাঝে এক কটাই মিয়ার নামে মামলা দিছে। হ্যাঁ, শাকালাকা বুম বুম, অখান তো আমিও কই। অউ বুড়া কালো কুন বেটির সর্বনাশ করছো? ও মন্তাজ আলী, আল্লার দোয়াই রে ভাই, আবার কিওর বিয়া, আবার কিওর নারী নির্যাতন বে? তুই কিতা হাছা কইরে নি রে ভাই? বেটিয়ে নিজে আমারে কইছে বা, তাইর নাম শাবানা, তুমারে ছাড়া কুন্তা বুঝে না। ও মটকির বলা রে, আমি তাইরে চিনি না। কইলে অইবো নি, মামলা অইগেছে এফআইআর। ইন্না লিল্লাহি, ই তো দেখিয়ার নেগেটিভ কারবার। ও মন্তাজ আলী, অখন কিতা করতাম, উপায় কও। কিতা আর, পরার বেটিরে সসম্মানে ঘরো নেও। আল্লার দোয়াই রে ভাই, ইলা কুনু কাম আমি করছি না। ই বলা কই থাকি নাজিল অইলো? না তুই কুনু ষড়যন্ত্র কররে? তুমার লগে আমার কুনু দুশমনি আছে নি বা? হুনো, মুখর কথা অইতো নায়, সাক্ষী প্রমাণ লাগবো আদালতো। এর আগে নেগেটিভ জাগাত নু বাড়াইয়া করিলিবো কত কত। দেখো রে বাবা, ই কিতা করতায়, তুমার লগে মাতাও রিক্সি, বাদে আমারে কুন বেশবো ফালাইবা। ও হুজুর সাহেব, আমি তোরে বেশবো ফালাইতাম কেনে? ই কিতা কইলে বে? ওরে কিতা করতাম না? বাড়িত। দেখো বা সোনা, আস্তা গাঁও চক্কর দিলাইলাম। কটাই মিয়ার বাড়ি কুয়াই তুকাইয়া পাইতাম? হ্যাঁ, আমি বেটি মানুষ অইয়া কুয়াই তুকাইতাম? ও বাবা, ও বাবা। ও বাবা রে বা, একটু তা। কিতা গো মাই, কুনতা কইতায় না কিতা আমারে? কইতাম আছলাম যে তুমরা গাঁওর কটাই মিয়ারে চিনো নি? কিতা যে কও গো মাই, কটাই মিয়া অইলা আমরার গাঁওর মাঝে সবচেয়ে বালা একজন মানুষ, তানরে চিনমু না তে কারে চিনমু, কও চাই? আমরার বালা মানুষ, আমার সাড়ে সর্বনাশ কইরা থইছে। আস্তাটা গাঁওর মাঝে খুজিয়া তুকাইয়া বার করলে একজনই বালা মানুষ অইলো কটাই মিয়া। আর তুমি কইলায় তুমার সাড়ে সর্বনাশ করিলিছে। এ বেটি, তুমার বাড়ি কই? বাড়ি কই? আমারে তুমি চিনতায় নায় রে বাবা, হুনতায় নি তুমার কটাই মিয়ায় কিতা কইরা থইছে? দেখি কও চাই, আমার কটাই চাচায় তুমার লগে কিতা করছইন, বর্ণনা করি আমারে কও। হুনতায় চাইরায় নি? তে হুনো, তুমার কটাই মিয়ায় আমার জামাইর ঘর থাকি ছাড়াইয়া আইন্না আমারে বিয়া করছইন, 2 বছর অইছে। আমি যখন বাড়ি যাইবার কথা কই, তখন নানান ধরনর অজুহাত খুজইন। ও বেটি, কুনদিন ছাড়া পাইছো গো মাই? হ্যাঁ? কই তনি? পাবনাত তনি। আমি পাবনা যাইতাম কেনে বেটা? কেনে? কিতা মাতরায় আমার কটাই চাচার সম্বন্ধে? চিনো তানরে? তুমি চিনো বালা করি, চিন্না মাতরায়, বুঝা মাতরায় নি? বেটা অইলা গাঁওর মাঝে সেরা একজন মানুষ, আর বেটার নামে বদনাম কররায়, নায় নি? আমি বদনাম কররাম না রে বাবা, আমি যেখান কইরাম সত্যি কইরাম। দূর বেটি, সত্যি কইরায়। কটাই চাচারে আমি চিনি না নি? বালা করি চিনি। বেটার লাখান মানুষ অইতো পারে না গাঁওর মাঝে। হুন রে বাবা, আমি নারী নির্যাতন মামলা দিছি তুমার কটাই মিয়ার উপরে। এখন অইছে আমারে কইছে, শেষবারের মতো জিগাইলাও তুমারে বাড়িত নিবা কিনা। আর যদি তোর বিশ্বাস অয় না, তুই দেখতে নি বেটা কাগজ। কিতা বেটি কইলা, মামলা নি মামলা? ও মাইজি, মাইজি গো, কটাই চাচা ইলা মানুষ নায় গো মাই। আচ্ছা, এক কাজ করো, মোর লগে চলো, দেখি তাইনর বাড়িত কিতা অবস্থা অয়। ইলা আমি যাইতাম নায় বেটা, কটাই মিয়ারে আমি বালা করি চিনি, দরকার লাগলে তোরেও আমার লগে কাইট্টা ফালাই দিবো। ই কিতা কও বেটি? অউ কইলায় কটাই মিয়ার বাড়িত যাইতায়, এখন হুনাও আমারে কাটাকুটি। হুনো গো মাই, যাইতে অইলে লও, সন্ধ্যা অইযার। ও বাবা, সোনা ফুতনু আমার, আজকে তুমার বাড়িখানতাত আমারে জাগা দিলাও, দরকার লাগলে কাইলকে মেম্বার চেয়ারম্যান লইয়া তান বাড়িত যাইমু। না গো মাই, জানে মারাইলিবায়। ওই দেখো, আতে পাও ধইরা, 15 দিন আছিল বাপর বাড়ি, কাম মিনতি কইয়া আনছি বাড়িত। আর আমার বউ যুদি তুমারে দেখে গো মাই, জানে মারি ফালাই দিবো মরে। ও বা বেটা, আমি বেটিরে বুঝাইয়া কইমু নে রে বা। না গো মাই, তুমি আমারে আল্লার ওয়াস্তে মাফ করো, ইখান আমার দ্বারাতে অইতো নায় গো, যাইগি আমি। উবাও, উবাও, উবাও রে বাবা, কই যাইতায়, উবাও। ও বেটি মাইনা মই, হুনো গো মইনা, আমি একটা কথা কই, আমার সংসারটা বড় জোড়া তালি দিয়া ঠিক করছি, এখন তুমি চাও নি তুমার সংসার ঠিক রাখি আমার সংসারটা নষ্ট করিলিতায়, কও চাই তুমার বিবেকে ওটা দেয় নি গো? ও বাবা, মনো করো না আমি তুমার মা, তুমি পারবায়, তুমার মা যুদি ইলা বিপদো পড়ইন, তুমি রাস্তাত ফালাইয়া যাইতায়? অত গো মাই, টেকনিকের নাটো মুড়া মার দিলায়। আর ফুয়া ডাকিয়া তো বিপদো ফালাইছো, এখন কিতা বা শুনা করি, এখন আমার মাথাত তো কুনতা খুলার না, কিতা করতাম কও চাই তুমি? বাবারে, আমি বেটিরে বুঝাইয়া কইমু নে, দেখবায় নে কুনু সমস্যা অইতো নায়। হুনো গো মাই, বিপদো ফালাইছো, বুঝছো নি? মাও নাই, তুমি মার লাখান আইয়া আমারে আদেশ কররায়। এক কাজ করমু, আমি আমার বউরে কইমু, আমার ফুফুরে লইয়া আইছি, বুঝছো নি? ওরে বাবা, ফুফু, মাই, মই, যা পারস কইলাইস, অখন কুনবায় যাইতাম কও? ও যাও, ঘুরো, আয়, আয়। ঘুরো। বুঝছো নি? ফুফু কইবায়। আচ্ছা, আচ্ছা, ফুফু কইমু। বুঝলাম না, মোবাইল গেল কই? সঞ্জনা? এই সঞ্জনা, না, কিতা অইলো? বাবা, বাবা, বাবা। কিতা অইলো বা? তুমি দৌড় দাও কেনে? ইয়া মাবুদ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমি আরো মনো করছি, আরো কেউ মনো কর। ও বা, বুঝলাম না, তুমি দৌড় মারলায় কেনে? আর ই টাইমে তো তুমি ঘুমো থাকো বা, ফজরর নমাজ পড়িয়া, আইজকু থাকি হজাগ, কারণ কিতা? আব্বা বারে বইয়া উঙ্গাইরা। ওই, এরে ঘুমাইছি না রে পুত আস্তা রাইত। ঘুমাইয়া আনলে লাগে পুলিশ আইয়র। ইয়ে, পুলিশ? ও আব্বা, পুলিশ কেনে আইতো? হ্যাঁ? এ 5 ফুট ব্যারিকেড করাত বেটি। ইতা বুঝতে না? বুঝতাম না কেনে বা? 5 ফুট ভেরিফিকেশন? তুমি কিতা পাসপোর্ট বানাইরায় নি? ওই বেটা, এরে, ইয়াদ রাইত যুদি আল্লায় নেগেটিভ হালত থাকি আমারে বাঁচাইলা, তো নিয়ত করছি না রে বাবা, উমরাত যাইমুগি। মাশাআল্লাহ, ইখান তো খুশির খবর বা। কুন খুশির খবর? ইখান তো টের পাইবে বেটি, যে সময় বাবার কমরর মাঝে নেগেটিভ ভাবে রশি লাগাইবা, হ্যাঁ। বাবা, গেলায়গি নি মক্কাত না বিমানো আছো? না, না রে পুত, এরে, এরে, তুমরারে এখান কথা জিগাই বাবা। কিতা আব্বা? না, অখন কইরাম বাকি। তুমরা আমার নিজর আছো। তুমরার গেছ থাকি হাছাখান মিলমু। কইরাম, বাবা কিতা খারাপ নি? বাবা কিতা নেগেটিভ কুনতা করতাম পারি নি? কিতা যে কও রে বাবা, তুমি অইলায় গিয়া আমরার গেছে একজন আদর্শ পিতা। তুমার কুনু তুলনা অয় না বা। ও বেটি, আদর্শ পিতা মানে কিতা? ইগু নারী নির্যাতনর কুনু কান্দায় কাছায় পড়ে না কিতা? ও আব্বা, আদর্শ মানে মডেল বা। নিজগাঁও মডেল তারার কুনতা নি? ও আল্লাহ। আল্লাহ মাবুদ, তুইও রে বইন। বেটা বাংলা বুঝরা না, তুই ইংলিশ হুনাইরে। ও বা হুনো, আদর্শ মানে অইলো গিয়া আয়না, সম্মানিত। মানে অইলো গিয়া তুমারে অনুসরণ করার লাগি। ইয়া আল্লাহ। আমি আরো নেগেটিভ ভাবিয়া কইলজা হুকাইলিছলাম। কই যাইতায় রে পুত বারইয়া? কুনাখানো নায় বা। ও বিলেদি যাইমু, বাক্কা দিন অইছে তো বিলে উলে গেছি না। বালা কথা, যাও, এরে হুনো। নেগেটিভ কুনতা মাত যুদি গাউত হুনো, ইতা কানো লইও না, নেগেটিভ মানষে গাউ ভরি গেছে। ভাই, আব্বার কিন্তু মতিগতি ঠিক না। ঠিকউ কইছত। বাবা, কিতা অইছে? তুমার কুনু সমস্যা নি? কিওর সমস্যা? কার সমস্যা? এরে হুনো, তুমরা থাকতে আমার কুনু ভয় নাই। তুমরার আদর্শ পিতা অইলাম গিয়া আমি। আচ্ছা রে, তাইলে বাপুর ঘরো যাও, গিয়া নাস্তা করো, আমি আই গিয়া বিল থাকি। আব্বা, ঘরো আও, নাস্তা করতা। তুই না বেটি, নাস্তা কিতা বানাইতে বানাগি যা। আমি আরো কত বইল বই। পুলিশ, অত সুজা নি? পাসপোর্ট বানাইলাই দেখবায়, এক দৌড়ে ইন্ডিয়া। কেনে আল্লাহ মানে পয়সা দেয়? ইন্ডিয়া মানে ফান্দা। হুনো গো, জীবন মানে অইলো যন্ত্রণা। যতদিন বাইচ্চা থাকবায় শেষ অইতো নায়, বুঝছো নি? ওই রে বাবা, হাছা কথা কইছত। যন্ত্রণায়উ যার আমার জীবন। থাকো, তুমার যন্ত্রণা লইয়া থাকো, আমি আবার ই যন্ত্রণা নাই। আসসালামু আলাইকুম, মেম্বার সাব। মতই ভাই, তুমি আমার বয়সে বড়, কইলাম নি তুমি আমারে নাম ধরি ডাকতায়। ওবা, বয়সে ছোট অইলেও তুমি একজন মেম্বার, জনপ্রতিনিধি রে বা। আচ্ছা রে বাবা, ইতা বাদ দেও, যে সাথে রাখিও। আচ্ছা, তুমার লগে ই কে? আমরা কটাইচার বউ। ইতা কিতা মাতো বা? কটাইচায় আবার বিয়া করছইন নি? মানে, করছইন নি? 2 বছর আগে তাইন আমারে বিয়া করছইন রে বাবা। বাড়িত নিবার কথা কইলেউ তাইন আমারে মাইর ধর করইন। ইন্না লিল্লাহ। ইজাত বেটা কটাইচা নায় গো। আমি ইখান কইছি রে বাবা, আমার কথা তাইন বিশ্বাস করইন না, তাইন গেছে বুলে সাক্ষী প্রমাণ আছে। ওই রে বাবা, আমি মামলাও কইরা আইছি। আর অইছে আমারে কইছইন, তাইনরে জিগাইলাও গিয়া, তাইন সসম্মানে তুমারে ঘরো তুলবানি। আমার আসলে মাথার উপরেদি যার, আমি কুনতা বুঝরাম না। অউ বুঝার লাগি রে ভাই, তুমার কান্দাত লই আইয়ার। আমার ইনো কিতা করার আছে মতই ভাই? এই বেটা, তুই অখন কস তোর কুনতা করার নাই, ইতা কিতা তুমার মাতস? তুই গাঁওর মেম্বার, তুই একজন জনপ্রতিনিধি, তোর কথা তো সবে রাখবো। আর তুই কইরে তোর কুনতা করার নাই। ইতা কি জাত ব্যবহার মতই ভাই আমার লগে? ওগো, হুনো, আমরার এলাকার খুব সম্মানী মেম্বার, বুঝছো নি? তাইনর বাপ তিনবারের চেয়ারম্যান। হুশ করি মাতিও, হুশ করি মাতিও কইলাম। হুশ করিউ তো মাতরাম বেটা। ও বাবা। কিতা মেম্বার, কিতা রে মতই? ই চশমা লাগাইলি বুয়াই কে? বুয়াই নায়, বুয়াই নায়। তুমার হাতর মা কামুস বেয়াদ্দব। তুমার নাম মনাই নি বেটা? ও। আমি তুমার হাতর না বেটা। ও বেটি, ডেম মাল খাইলছো না কিতা, কিতারে মতো, ই বেটিরে কুনু কে খাওয়াইয়া জারিল না কিতা? চশমা খুলো, চশমা খুলিয়া মাতো, বুঝছো নি? কালা চশমা লাগাইয়া আর বেলেগ ধরিয়া মাতরায়, কিতা মাতরায় বেটি উল্টা পাল্টা, আমার হাতর মা। আমার কথা আগে হুনো। আমি তুমার হাতর মা। তুমার বাপে 2 বছর আগে আমারে বিয়া করছইন। দেখো চাইন বা, শুনা মতই কিমান বেটিরে বেইজ্জত করিলাই, আলে না মুছলে গদা লইয়া হুবর পশমেদি উছলে। দূর বেটি, মুখ বন্ধ করো। আন্দু খানা মাতে মতই ই কে? অখানতা তুই বুঝ রে ভাই মনাই। কাইল বিকাল তনে বেটিয়ে আমার লগ ধরছিলা, বুঝছো নি? রাইত মোর লগে রাখছি, বুঝছো নি? খাবাইছি। এখন সকালি বেলা মেম্বার সাবর কান্দাত লই আইছে বা, বুঝো, বুঝো রে ভাই, আমারে মুক্তি দেও। মতই ভাই, ইনো আমার আর বুঝার কিতা? মনাই ভাই, অউ মহিলায় কইরা, তুমার বাপে বুলে তাইন 2 বছর আগে বিয়া করছইন মহিলারে। অখন তুমি বুঝো রে ভাই, আমার ইনো বুঝার কিচ্ছু নাই, আমি অফিসো যাইতাম অইবো। মেম্বার, তুমার মাত বুঝছি আমি, অখান অফ যাও। ও বেটি হুনো, তুমি যে উঠিয়া যে কইরায় আমার বাপে তুমারে 2 বছর আগে বিয়া করছে, অখন তুকাই তুকাই আমার এলাকাত আইয়া হামাই গেছো। আমার মাইজি মারা গেছইন 10 বছর অই যায়। আমার বাপে, বুঝছো নি, আমরারে সুখ দিতা করিয়া, বাইচ্চাইন্তর সুখ চিন্তা করিয়া আমার বাপে আর বিয়া করছইন না, আমার জানা মতো। এর মাঝে তুমি আইয়া কই থাকি বয় বদনাম উঠাইরায় যে আমার বাপে 2 বছর আগে বিয়া করছইন। হুনো, কান খুলিয়া হুনো। আমি অইলাম গি কটাই মিয়ার ফুয়া, বুঝছো নি? মনাই এক নামে সারা গাঁওর মানষে চিনে, বুঝছো নি? যুদিন মগজ গরম অই যায় না নি, তাইলে বাড়ি যাইয়া করিলিমু নরম, পাইলিবায় মানষর কাছে শরম। এর আগে ভাগি যাও, এর আগে গাঁও থাকি ভাগি যাও, বালা মুখে কইরাম না, টেং টুং বাড়িয়া লীলা করি ফালাই দিমু। ও মতই, ইগু দেখি কটাই থাকি আরো তিন চামচ বাইরা। কথায় কথায় কয় মারিলিতো। বাবারে, ইনো বইয়া লাভ নাই, তুই আমারে কটাইর বাড়ির কান্দাত লইয়া যা। ওই, ওই, কটাই মিয়ার লাগা তো। বেশি মাতামাতি না করি, চলো কটাই মিয়ার বাড়িত যাই। মতই, কারে লইয়া যাইতা কটাই মিয়ার বাড়িত? মনো খিয়াল করিয়া মাতরায় না যে সরজমিন আমি মনাই খাড়া, বুঝছো নি? অলান বাড়ি যানি আরম্ভ করমু নি, যুদি নানি বেটি লইয়া যুদি নানি আমার বাড়ি মুখা এক কাই কাক বাস্তুই, বুঝছোস? ইলানর রেকর্ড আছে, মনাইয়ে নানি ছাতি তিন চাইরটা ভাঙ্গিছইন, এক গুড় ফিরি চাললো। ওরে মাইজি, এক কাম করো গো মাই, ও দেরানি, মেম্বার সাব সম্মানের সহিত গেছইন গি, বুঝছো নি? মতই মিয়া কিতা করতায়? জান বাঁচাও, ইজ্জত বাঁচাও। আইয়ার গো মাই, তুমি তুমার সাথে করো। এই, এই, তোর বেটি লইয়া যা, তোর বেটি লইয়া যা, এই, এই বেটি লইয়া যা। এ বেটি, তুমি গেলায় না কেনে গো তার লগে অইয়া? ও বেটা মনাই, আমি তুমার মা লাগি সম্পর্কে, এক জারা সম্মান দিয়া মাতো, আর আমি মতইর লগে যাইতাম কেনে? আমি তো তুমার লগে তুমার বাড়িত যাইমু। হুনো গো মাই, কই থাকি আইছো, পাবনা থাকি মনো অয় বেবুলে ছুটিয়া আইছো, বুঝছো নি? আইয়া উল্টা পাল্টা মাত মাতরায়, আর আমার যে বাপরে লইয়া মাতরায়, বুঝছো নি? আমার বাপ অইলো 28-র বিচারি, বুঝছো? আমার বাপে নানি কুনু মহিলার মুখা চাইন না, নেগেটিভ মনো করে, বুঝছো নি? আর তুমি আইয়া অতার তেলা ধাক্কার মাত মাতরায়, হুনো। আমি যাইতাম গো মাই বিলো, বুঝছো নি? বেশি উল্টা পাল্টা করিও না, নাইলে অখানো মারি জানি বিলো নিয়া গাড়ি ফালাই দিমু। আগলস কই যাইতায় যাও গিয়া, বুঝছো নি? ইটা কই আইলাম আমি? ইটা কিতা ডাকাইতর গাঁও নি? কথায় কথায় মারিলিমু, কাটিলিমু। ওগো, মাততে অইলে হুশে মাতো, ইখান ডাকাইতর গাঁও নায়। তুমি বেলবেলা বেইমানি এখান লইয়া আইবায়, মানষে কিতা কইতো তুমারে? তুমার হুয়াক করতো নি? ই গ্রামর নাম, ই গাঁওর নাম অইলো আদর্শ গাঁও। তুমি গাঁওত যখন আইয়া হামাইছো, দেখছো নি সাইনবোর্ডো লেখা যে আদর্শ গাঁও? আদর্শ তো কুনু প্রমাণ নাই রে বাবা। প্রমাণ পাইবায় কিলা? তুমি বেইমানি এখান লইয়া আইছো, কই যাইতায় যাও, ইতা ত্রুটি বিস্তর না, বুঝছো? তো আমিও তুমার পিছে পিছে যাই। হ্যাঁ? ও তো বিলো যাইতো, তার পিছে পিছে আমি কই দিতাম। আচ্ছা, আমি দেখি, একলা একলা আমিও তুকাইয়া বার করমু, আমি বার করমু তুকাইয়া। ইয়া আল্লাহ, আমার উপরে ই মুসিবত কেনে বা? মানষর খারাপ সময় হুনিয়া আনলে তো নেগেটিভ কুন্তা না ভাবিয়া উড়িয়া গিয়া পড়ছি। কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মুরব্বি সাব, মুরব্বি সাব, একটু খাড়াউক্কা। আমারে কুন্তা কইরা নি? জি অয়। এরে গো মাই, আমি নানি মহিলা মানষর লগে মাতি না, ইটা নেগেটিভ পর্যায়ে যায়গি। আহা, একটা বেশে পইরা তুমারে মাতাইছি রে বাবাই, আমি একটা ঠিকানা খুঁজরাম। কিওর ঠিকানা? কার ঠিকানা? এরে, তুমার বাড়ি কই গো বইন? আমারে আপনে চিনতা নায়, আমারে কটাই মিয়ার বাড়িটা দেখাইয়া দিবানি? ওয়াল্লা, যেন বাঘর ভয় অনো রাইত অয়, অনে মিছা মাতা ছাড়া তো আর কুনু পথ নাই। ও মুরব্বি, কিতা চিন্তা করইন? না, না, চিন্তা কররাম, চিন্তা অকটা অইলো গিয়া, কটাই মিয়া যে কত বড় লুচ্চা, হে নিজেও জানে না হে কতখান বিয়া করছে। আহা, জি না ভাইসাব, আপনে ইটা ভুল কইরা। আমার জামাইরে আমি বালা রকম চিনি, তাইন ইলা মানুষ নায়। জামাই? কটাইয়ে তুমারেও বিয়া করছে নি? সিরিয়াল নাম্বার 11। 2 বছর ধরি বিয়া কইরা আমারে বাপর বাড়ি ফালাইয়া রাখি দিছইন। ফোন দিলে গালাগালি করইন। শয়তান লুচ্চা, ই চরিগুর ভিতরে মানবতা বুলতে কিচ্ছু নাই, বুঝছো নি? ইগিয়ে খালি নেগেটিভ কাম করে। আচ্ছা গো বইন, আচ্ছা, এখানতা কও চাই ভাইরে, তুমার যে জামাই, ই জামাই লাম্বা না বাট্টি, কালা না দলা, হেংলা না মুটা? আহা, ইখান কইতাম পারতাম না ভাইসাব। কারে নাছিল না করি, বালা করি তানর মুখ দেখতাম পারছি না। Negative, negative, negative. না, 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 না। ইকটা আবার পজিটিভ। কাম দুটা পয়েন্ট। না, না, কুমারপাড়া পয়েন্ট ফালাইয়া আইছি। মাইনষে কইছইন আরো সামনে বাড়ি। আচ্ছা, বাড়ি পাইবায় না, ইতার লাগি আটকিতো নায়। অউ যে আন্দাইর ঘরো তার লগে বাসর করলায়, নাক মুখ আতাইয়া দেখলায় না নি আন্দাইর গুন্দাইর? মুরব্বি, এখন কিন্তু আপনে নেগেটিভ মাতিলিরা। জীবনেও না, কটাই মিয়া কোনোদিন নেগেটিভ মাত মাতইন না। ও আচ্ছা, তুমি নি কটাই মিয়া, অত সময় ধরি নাটক কররায়। ও ভাই, ও তুতা, তুতা রে, নেগেটিভ মাত তো কোনোদিন মাতো না, অইলে ওরা হুশ করিয়া মাতো না কেনে? এরে হুনো, তুমারে কিন্তু আমি চিনিলিছি, আর লুকালুকি না, এবলা আটো। ও হুনো চাইবা সোনা, কই যাইতাম? এরে গো বইন, আল্লার ওয়াস্তে আমারে যাইতে দে, আমি তোরে চিনি না বে। এরে গো, আমি তুমার শাবানা, তুমি আমারে চিনছো না নি? দূর যা, তোরে আমি চিনতাম কিতা লাগি? তুই একটা নেগেটিভ মহিলা, নেগেটিভ মহিলা, তুই আমার আতো ধরস কিলা গো? এরে হুনছাইন, আমি তো তোরে জীবনে দেখছি না, বিয়া করলাম কুনদিন? ফেসবুকো না আমরার পরিচয় অইলো, 2 বছর আগে বিয়া অইলো, আর এখন ভুলি গেলানি? নেগেটিভ মাত মাতিতা না করলাম, এরে হুন, আমি ই ফেসবুক জাগা ইখান কুনুখান চিনি না। আমি বড় জোরে কদমতলি আর বন্দর পর্যন্ত চিনি গো বইন। এরে কটাই মিয়া, আমার গেছে কিন্তু প্রমাণ আছে, মামলার কাগজও আছে। ও আল্লাহ, আমারে ই কুন মুসিবতো ফাটাইলা, ও বইন? তুই আমারে কইলা রে গো, তোর কিতা লাগবো? টেকা পয়সা কত দিলে তোর অই যাইবো? আমার কিন্তু তুমারেউ লাগবো। দূর, নেগেটিভ ভাবিলিবো মানষে। এরে, এরে, এরে। আমি কিন্তু ওসিরে ফোন দিলাইমু। দূর, ওসিরে ফোন দিতে কেনে? এরে, আমি নি কইলাম না নি? যেতা লাগে আমি দিমু, টেকা পয়সা কিতা লাগে খালি ক রে গো আমারে। আমিও তো তুমারে কইলাম, আমি তুমারে চাই, এখন ফালাইয়া যাওগি কেনে? আমি তোরে ইলা বাড়িত নিতাম পারতাম না রে গো বইন, আমার বাড়িত হুরুতা আছে, বুঝছস নি? তুই অন্য কুনু বায় গিয়া মরগি। বুঝছি, সুজা আঙ্গুলে আর ঘি উঠতো নায়, এখন থানাতও ফোন দেওয়া লাগবো। দে, দে তুই, তোর কুন বাপরে ফোন দিতে ফোন দে রে হুন, কটাই মিয়া নানি তার নেগেটিভ কুনু জিনিস অ্যাকসেপ্ট করতা নায়, বুঝছস নি? দরকার লাগলে কটাই মিয়া নানি জান দিবো, অইলে তোরে অ্যাকসেপ্ট করতা নায়, ও কইলাম। ইয়াল্লা, ইয়াল্লা, এখন আমি কিতা করতাম? আচ্ছা, আচ্ছা, যাও, দরকার লাগলে তুমার বাড়িত গিয়া আমি হামলা দিমু, তবু আমি কিন্তু যাইতাম না, তুকাইয়া বার করমু। কটাই চাচা ঘরো আছইন নি? ও কটাই চাচা। কে? কোথা বারোই আও। আফজল ভাই নি? আব্বু তো বাড়িত নাই। ও আচ্ছা, তে মনাই ভাইও বাড়িত নাই নি? জি না, ভাইও বাড়িত নাই, তাইন বিলো গেছে। কুনু দরকার নি আফজল ভাই? ও আচ্ছা, তে যাইগি। আচ্ছা, উবাও চাই, তুমি তো আমারে দেখাত আইছো, তে যাওগি কেনে? তুমি বুঝলায় কিলা আমি তুমারে দেখাত আইছি? ও হুনো মাত, বুঝতাম আবার কিলা? তুমি যে আমারে বালা পাও, ইখান আমি বালা করি জানি। ও সোনা মাই, তুমি কিলা বুঝলায় আমি যে তুমারে বালা পাই? আমি তুমার চউখ দেখিয়াউ বুঝতাম পারি, তুমার চউখো প্রেম বাইয়া বাইয়া পড়ে। বুঝো তো ইখান তুমি মানিয়া নেও না কেনে? আফজল ভাই, আমি মানলে অইবো নি? বাদে যুদি আব্বা আর ভাইয়া না মানইন? আহা, আগে তো আমরা মানিয়া নিতাম অইবো একজনে আরেকজনরে, এর বাদে নি না অন্যজনে আমরারে মানিয়া নিতো। ইখান ঠিক, কিন্তু আমি গানও গাইতাম পারি না, নাচতামও পারি না। বালা পাওয়ার লগে নাচ গানর সম্পর্ক কিতা? ও সোনার মাই গো, তুমি কিতা বাংলা ফিল্ম দেখো না নি? প্রেম অওয়ার লগে লগে গান গাওয়া লাগে, নাচাও লাগে। আরে পাগলি, একটা তো ফিল্ম আর একটা বাস্তবতা। আচ্ছা যাই হোক, তুমি আমারে বালা পাইলে অইবো, নাচা লাগতো নায়, গান গাওয়া লাগতো নায়। তে আর ঠিক আছে, তে এক কাজ করো, যাওগি, আব্বা আর ভাই আইলে বাদে মাইর খাইবায়। ইনো মাইর খাওয়ার কিতা অইলো? ও হুনো মাত, তুমি কিতা হাছাউ বাংলা ফিল্ম দেখো না নি? নায়ক যখন নায়িকার লগে আইয়া দেখা করে, তখন নায়িকার বাপ মা ধরিয়া নায়করে বান্দিয়া পিটে। হায় রে পাগলি, তুমি তো দেখি ফিল্মর লগে বাস্তবতা মিলাইলাইছো। আচ্ছা, তে আর যাইগি, ই মাইর খাওয়া থাকি যাওয়াগিটা বালা। তে আর যাওগি, আর রাত্রে কল দিতে পারতাম না, চ্যাট করমুনে। চ্যাট? এক সময় এক মাত মাতো, চ্যাট কিতা? ও বুঝছি, চ্যাট করবা, ঠিক আছে, চ্যাট করিও। আর হুনো আরেকটা কথা, চাচা আইলে কইও আমি অনো আইছলাম, তাইন আমার লগে একবার দেখা করতা। আচ্ছা, আমি আব্বা আইলে কইমুনে, আর তুমি যাওগি, যাইয়ার গি আমি। আচ্ছা। আরে রো হুনো, মনাই ভাইরে ইতা আবার কুনতা কইও না। আগুনে পুড়াইয়া মারলে দেখিত সকলে, পানিতে ডুবাইয়া মারলে লাশ ভাসিত জলে। তুমি গোপনে গোপনে মারলে রে বেঈমান পিরিতির নলে। আগুনে পুড়াইয়া মারলে দেখিত সকলে, পানিতে ডুবাইয়া মারলে লাশ ভাসিত জলে। তুমি গোপনে গোপনে মারলে রে বেঈমান পিরিতির নলে। তুমি গোপনে গোপনে মারলে রে গানর মর্যাদা নাই। এ বন্ধু, পিরিতির নলে। আমার মনর গান গাইরো ধরছিলাম, গানর সুর মারি ফালাই দিছো চিল্লাইয়া। অখন ইতা বাদ দে, ইবা গেছলে কই? আর কইও না মন্তাজ চাচা, বুঝছো নি, ভিতর জ্বলিয়া আংরা। আমার ডাকাতি অই গেছে গতকাইল রাইত। গেছলাম বিলো, কুন চুরর বাইচ্চাইন্তে আনি আমার সারা মাছ চুরি করি লইয়া গেছইন গিয়া। ইস, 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 এই মাছকুন যদি থাকতো রে, বিয়ার সময় কিন্তু মাছ আর লওয়া লাগলো না নে। ও মন্তাজ চাচা, বিয়া কার বা? বাবায় কিতা আমারে বিয়া দিতা করি তুমার লগে মাতিছইন? চাচা, ও দুখ মনো অই গেছে চাচা। আমি বিয়া করতাম না চাচা, আমার ভিতর জ্বলিয়া আগ্রা চাচা। বিয়া করিয়া কিতা করতাম? আমি শখে যারে বিয়া করতাম আছলাম, বিয়া আরকজনর করো চাচা। তুমি গোপনে গোপনে মারলে রে বেইমান পিরিতির আগুনে। চাচা রে বো, আমার পিরিতির আগুনে দিয়া তাই মারছে চাচা, বুঝছো নি? 7 বছরর প্রেম আছিল, বুঝছো নি চাচা? ফুপ্পাড়ার জুসনার লগে চাচা রে বো, তাইর দুগু বাচ্চা, জামাই অখন তাইর বিদেশ, বুঝছো নি? আর আমিও লাড়ার ভাই বুঝার লেচু খাইয়া কাটা চাচা, বুঝছো নি? কাটা না বেলফই। দূরা, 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 বন্ধ কর, অবা ঢং করিস না, তোর বিয়া নায়, তোর বাপর বিয়া। হাতন মা এগু যে গাঁওত আইছে, ই খবর রাখস নি? এ রে মন্তাজ, বাওয়ালি মাত কার সামনে উবাইয়া মাতরায়, টের পাইরায় না নি? কিতা তাই কিতা মাতরায়? তুমি যে আমার বাবার কথা যে উঠিয়া কইরায় বা হুনো, আমার মাইজি মরার প্রায় 10 বছর অইগেছে গিয়া। আমার বাবা এতুকু পুরা টাটকা জুয়ান আছলা, এতুকু বিয়া করলা না, অখন কিতা বিয়া করতা করি পাগল অইযিবা নি? আমার বাবায় নানি কুনু বেটিন্তর মুখেও চাইন না, নেগেটিভ মনো করইন। হ্যাঁ, জালে জিলে সোনার বাতি জামর সাগুর, বুঝছো নি? ও নেগেটিভ কামও করিলিছে তুমার বাপে, বালাইলা খবর লইয়া দেখো গোপনে গোপনে। এ রে মন্তাজ, চাপ মাইও না, জাগা বউত দূর, বুঝছো নি? তুমি যে মাত লইয়া আমার সামনে আইছো আর যে মাত মাতরায়, বুঝছো নি? আমি বুঝিলাইছি, তুমি তো অউ বেটির কথা কইরায় নি। ই বেটিরে আমি পাইছি, অতা মাত বেটিয়ে মাতের বাদে আমি বেটিরে উঠিয়া কইছি, বুঝছো নি, যে আজকে বিকালকুর ভিতরে বেটিয়ে ই গাঁও ছাড়তে অইবো। 44 জারি করছি আমি, 304 ধারা। পারতে নায়, পারতে নায়, তাইরও মামলা আছে, উকিল, জজ, ব্যারিস্টার, ওসি টসি হকলতির লগে তাইর খাতির। এতে নানি তোর হাতন মা হিসাবে মাইন্না নাকি? ই গাঁওর বলাম বলি তাইর লগে না, তাই বউত বড় এক জিনিস। ও মন্তাজ। হ্যাঁ? অখন কিতা করতাম বা, আমার তো আকল বুদ্ধি কিচ্ছু ধরে না। আকল বুদ্ধি ধরে না, আকল দে খাটাও, আগে আকল দে বালা মানষর লাখান খাটাও, দেখবা নে ধরবো। বুঝছি তে, অখন অইছে গিয়া, বেটির কথাবার্তায় বুঝা যার, বেটিয়ে উঠিয়া কর 2 বছর আগে বাবায় বিয়া করে। অয়, অয়। আর বাবায় যদি না 2 বছর আগে যদি বিয়া করিয়া থাকইন, তাইলে তো আমি খবর পাইতাম বা, আমি তো কুনু ঠেলা ধাক্কাও পাইলাম না। আহা, মনাই, অউ যে উঠা কইলা না, তুমারে মারের গোপনে গোপনে, আর তুমার বাপর বুদ্ধি নানি মুড়ে মুড়ে। তুমার বাপরে বালাইল্লা জিকা করো, সারমর্ম বিস্তারিত পাইবায়, তখন গিয়া এক জিনিস মাততায় পারবায়, বুঝতায় পারবায়। হয়তো ফুয়া হিসাবে ইতা বাপে স্বীকার করছইন না, গোপনে গোপনে তুমার লাখান কাম করিয়া তো রাখছইন মুড়ে মুড়ে। দূর রে বা, তুমি কিতা মাতরায়? আমি গোপনে গোপনে এগুর লগে, আমার 7 বছর 3 মাস 33 দিন প্রেম আছিল। এর মাঝে আমি দেখিছি, আইন একদিন অইছে গিয়া তারা বাজারো সিফাত দেখা করছি, আর একদিন অইছে গি তার মোর ঘরো বইনর বিয়াত দেখা করছি, আর একদিন অইছে গি আমরা মসজিদো ওয়াজ আছিল, ওয়াজো দেখা করছি, ও 3 দিন। আমার কথা তুমি অইলো, গোপনে গোপনে। ওই দেখ একটা জিনিস মিললে, তুমরার বংশর একটা আলামত মিললে, বুঝছস নি? ওই যে তোর আম্মে থাকি এমনে কেসকো লাগাইল, ও তোর বাপর ওলা, তুমরার আস্তা গুষ্টি কারাও প্রেমে প্রেমে গেছে, ওরে বাবা, অখন। মন্তাজ, মন্তাজ, খাড়াও, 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 খাড়াও। তুমি গুষ্টি তুলিয়া মাতিও না। আখতা কওয়া যায় না, আমার ফুফুর ঘরর ভাইয়ে অতা যাইতা পারইন অখন বাজারো, বুঝছো নি? ইতা যদি হুনো না, আখতা কুন সময় খানারি পড়িয়া মারি দিবো, বাদে উঠিয়া কইবা মারি দিলো তারা গুষ্টিরে গিয়া। হুনো, আমি তো ফুয়া নানি। অখন ফুয়া অইয়া বাপর লগে ইতা কিতা মাততাম রে বা, শুনা শরমও করের গিয়া। তুমি এক কাম করো, আমার লগে চলো, তুমি বাবারে মাতাইবায় আর আমি খালি কান খুলিয়া হুনমু। হেদিন মাতছিলাম রে বাপ, তোর বাপ যেমনে আমার বায় বিগড়িতে লাগছে, অজগর হাপ, আমি নাই রে বাবা, কান্দাত গেলে খাইলিতো পারে। আরে বা চাচা, হেদিন হয়তো নানি বাবায় পুরা রাগ করছইন, তুমি আর বাবা আছলা, অতার লাগি তুমার মুখে চেং চেঙ্গাইয়া চাইছইন। আজকে রাগ করতা নায়, কারণ অইছে কি, সরজমিন তো আমি জাগাত খাড়া থাকমু বা, বুঝছো? তুমি বাবারে মাতাইবা। বাপ যে তো না পারা, আন্তাজি কেমনে থাকি কেমনে বুঝাই, আরো আমারে বাড়ি মারি দিব রে ভাই, তাই তো আমারে ওরে বাড়ি মারলে আমি আটকাইমু। হুনো, তুমি উঠিয়া কইবা, কটাই ভাই, তুমি যদি বিয়া করিয়া থাকো, তাইলে শিকার আও। কারণ অইছে গিয়া, তুমার ঘরো তো মানুষর দরকার বা, তুমার ফুয়ায়ও হে কইছে বিয়া শাদি করতো না। এ গোপনে গোপনে অনেক বড় এক ধাক্কা খাইছে, সেল খাইছে তার অন্তর। ইয়াল্লা, তোর ইতা হুনিয়া আলে আমারও নানি ফিরিতর কথা যাওয়া কি লাগে রে বা, মনে ইতা মাত তুলিস না, যে তুই গান গাইলে মুই ধরিলিছি, বুঝছস না, সকলর মনো জাগা জাগা আছে বে, তার বুঝছস নি? আচ্ছা, তুমিও বুড়া কি বয়সে প্রেম কররায়? ইতা জুয়ান কালো কেউ প্রেম ছাড়া বাঁচইন না রে, প্রেম থাকেউ। তুমি জুয়ান কালো করছলায়? না, জুয়ান। এর বাদে বিয়া তো করছো, গুলাবর বিয়া করছি, বাদে ইতা তুমি আমার এমরার প্রেম করছো, তুমার প্রেমিকারে তো আর বিয়া করছো না, গুলাবর ফুয়া। ইয়াল্লা। প্রেম অইছে কেমন এক জিনিস, কেউরে যদি নানি আমার মন যদি দিলাই, তাইর মন যদি ধাক্কা মারিয়া নিলাই, তাইলে এই মন আর দেওয়া যায় না। অনে যে গান গাইছি নানি, একটা মন কয়জনরে দেওয়া যায়, আচ্ছা, ওরে বন্ধু। অখন কিতা করছি? কিতা করতাম? তুমার লগে আমার বাড়িত যাইতাম। অখন দেখিস, কুন দেখিস, আমারে কুনি বেশি ভালা লাগতো, আমি নিউক্কা মানুষ। চাচা, হ্যাঁ? তুমার ভাতিজা আমি, বিশ্বাসটা আমার উপরে রাখো। আচ্ছা, আচ্ছা। আটো। আটো চাচা। আও, চাও খাও নি? দূর বেটা, রং চা খাই, তার মাঝে গলা। না, না, আর দেশো থাকা যাইতো না। চল, যেছা লাখান বাগিয়া ইন্ডিয়া যাইতাম গি। ও মানিক, সুডা লাখান। আর তা লাখান যাইতাম গিলে, এই এলা তো গেউ ধরা খাইলি। ধরা খাইয়া আরবার মানষে বাংলাদেশে আইছে, আমি উড়তো যাইতাম। আমি তো অন্য করতে যা করে আল্লাহ। ও সানজানা, সানজানা, ও ভাই, আয় বেটি। কিতা অইছে বাবা? বাবা, মনো কয় তুই এখন ইন্ডিয়া যাইবি। বুঝছো নি? তুমি এক কাম করো, বেগর মাঝে নানি বাবার কাগজপত্র যেটা আছে নানি, কাগজপত্র যেটা আছে, সবটা ভরিয়া রাখো। ও আব্বা, ইন্ডিয়াত কেনে? তুমি নু কইলা উমরাত যাইতায়। দূর বেটি, ইতা বুঝতে নায়। ইন্ডিয়া অইয়া খাজা সাবর রোজারে জিয়ারত করিয়া বাদে যাইমু বা উমরাত। ও বা, ইতা কিতা মাতো? তুমি ইন্ডিয়া যাইতায় কেনে বা? আগে কইলাম নানি, তোর বাপে বাগার চিন্তা কররা। জানি তো, হে বাঁশ ঝাড় লইয়া নানি চক্কর দের আমারে দিত করি। আমি যাইয়ার গিরে মনাই, কইলাম নানি, তোর বাপে উবা বেইজ্জত করিলিবো আমারে। দূর, আমি অনো খাড়া। যেহেতু আনছি, তুমার একটা সমাধান দিয়া যাও। ও ভাই, কিতা অইছে? কুনু সমস্যা নি? কুনু সমস্যা নাই গো মাই। তুমি যাও ঘরো গিয়া তুমার চাচার লাগি দুধ চিনি লিগার ছাড়া একটা চা দেও, যাও। ও বা, কুনুদিন তো দেখলাম না তুমারে নেগেটিভ কুনতা মাততে। তাইলে আইজ ইতা কিতা হুনিবা? কিতা হুনো? আর যেতা হুনরায়, ইতা সব অইলো মন্তাজ আলীর ষড়যন্ত্র। বেটিরে হায়ার করিয়া আনছে সিলট থাকি। এ রে কটাই ভাই, খানোখা আমারে দুষবায় না। ইজ্জত বাঁচানিত গিয়া দরকার লাগলে তুমার লগে কুস্তি ধরিলিমু। কিতা, কিতা, কিতা? আমার লগে নি? ফাটাফাটির বাইচ্চা খালি কান্দাত আইয়া দেখে, মঠারি ধরিয়া ভাঙ্গি ফালাই দিমু সিধা। কিতা মনে করে কটাই রে? আমার লগে নি? গরু চারা কান্দো জুয়াল বান্ধিয়া হাল বাইছে। হউ জাত বেটা আমি মন্তাজ আলী। আস নাতে, আমিও তেল ছাড়া বিমান 70 কিলো ইটা মারি ফালাইছি, বুঝছত নি? আর আইজ তোরে সুরমা ইটা মারি ফালাইবো, হারাম। এ মন্তাজ চাচা, বাবা, তে কিতা লাগাইছো তুমি চাই? যেগুলো ইয়া লাগছে, ও বন্ধু, যেগুলো ইয়া লাগছে, ওগুলো তো আগে সমাধান করতা। সমাধান তো করতাম চাইতাম তে। তাইলে মাইর লাগাই দাও কেনে। আমি কিতা সমাধান করতাম? আমি ই বান্দি বেটি করে চিনি না। হে আর আইছে, হে সমাধান করু। বারবার কিন্তু তোর বাপে আমারে ইঞ্জেকশন করিয়া কথা কইছে, আমার আর সহ্য আর না মনাই। দূর রে বা মন্তাজ চাচা, দেখা যার তো মাততে মাততে ইংলিশটারে ডুবাই লিছো। ইঞ্জেকশন কিতা বা, হি? মুখ বন্ধ করো। ও বা, তুমি কিতা হাছাউ বিয়া করছো নি? কইলো আমারে খোলে খোলে। এরে হুন রে পুত, তোর মার কসম দিলাম, ই বেটিরে আমি চিনি না, বুঝছত নি? আর সবচাইতে মজার খবর কিতা জানো নি? আমি বুলে তাইরে বিয়া করছি না নি, তাই আমারে চিনে না। তুমার লগে দেখা অইছিল নি কটাই ভাই? চিনছিল নি তুমারে? আমারে প্রথম আইয়া জিকাইলো, "কটাই মিয়ার বাড়ি কুনানো?" আমি কইলাম, "কটাই মিয়ারে তুই চিনস নি?" কয়, "বাসর ঘরো বুলে দেখা অইছিল, আন্দাইর আছিল, কারেন্ট আছিল না, এর লাগি মুখ বালা করি চিনছে না।" বাবা রে বা, আমি একটা জিনিস বুঝলাম না, তুমি যেহেতু বিয়া করলায় না, তাইলে বাসর ঘরো গেলায় কিলা? আহা, মনাই নেগেটিভ মাতো যাইও না রে বা। তুমার বাবা নিষ্পাপ, বিশ্বাস না অইলে তুমি টেস্ট করি দেখতায় পারো। ইখান জানি তো বা, তুমি নিষ্পাপ, তুমি আমরার বাবা, বুঝছো নি, আদর্শ, বুঝছো নি? ও মন্তাজ চাচা, একটা কাম করো, যেলান পারো বেটি গুতারে, বুঝছো নি, গাঁও থাকি বিদায় করো, নাইলে আমার যদি নানি মগজ গরম অই যায়, আমি কিন্তু বাড়িয়া লীলা করি ফালাই দিমু। ও বেটা, তোর বাপে যখন তোর মরা মা লইয়া কসম করি লাইছইন নানি, তে ইনো কিন্তু আছে। আছে তো, নেগেটিভ কুন্তা হামাই গেছে। আমারে ইখান থাকি তুমরা উদ্ধার করো, নাইলে আমি আত্মহত্যা করমু, বুঝছো নি? বাবা, হুনো, তুমি ইতা লইয়া কুনু জাতর টেনশন করিও না, চিন্তা করিও না। আমি মন্তাজ চাচারে লইয়া যাইরাম, আমি আই, তুমি বাড়িত যাও। ওই, আয়, মতইর বাড়ি যাওয়া লাগবে। চলো। আয়, বালা মাতলে সমস্যা তো বাবা। আমি তো ইটা বইলে অইতো নায় রে বাবা। আমি চেয়ারম্যানরে কইতাম অইবো না, চেয়ারম্যান তো উড়া। যাই, মেম্বাররে কই। ই গাঁওত আমার কেউ নাই। আজকে যদি ই গাঁওত আমার কেউ থাকতো, তে আমি কিতা পথে পথে অলা ঘুরি নি? ও মতই, হ্যাঁ? ও বারে বাবা, কই যাই রে? কিতা বেটি, এখন পর্যন্ত পারছো না নি কটাই মিয়ার বাড়ি ঢুকতায়? কটাইরে পাইছলাম রে বাবা, কইলে আমারে অস্বীকার করে। এখন কছাইন কিতা করতাম, একটা বুদ্ধি দে রে বাবা আমারে। সবর করি যাওগি গো মাই বাড়িত। টেকনিকে বেইজ্জত অই যিবায়। কটাই চাচা কিন্তু ই জাতি মানুষ নায় গো। কিন্তু আমি এখন যাইতাম কই রে বাবা? তুই কছাইন, একটা বিয়ার মহিলারে কে বিয়া করবো? যদি বুঝতাম আমি বিয়াইতা নায়, তাইন আমার জামাইর ঘর থাকি ছাড়াইয়া আনছইন আমারে, হাইন্না আমার জীবনটারে শেষ করলা। করলো নে গো, করলো নে। তুমি দেখতে হুনতে অসুন্দর নায় গো, কত সুন্দর রূপবতী রূপা তুমি। তবে একটা কাজ কইরো তুমি, আমি কই, ফুয়া হিসাবে একটা কথা কইলাই, যেসারে রাস্তাঘাটে পাইলে গো, বাবারে পুতরে, ইতা কইয়া ডাকিও না। এ বেটা, তুই কিতা কইতে চাইরে? কছাইন। ইতা বুঝতা নায় গো, মাইদন তুমি ইতা বুঝতা নায়। ই গাত শেপশুপ করতা পারতা নায়। অইন্য বায়দি গিয়া গাক তুকাও, বুঝছো নি? ইতা মতই টেকনিকে কইয়া দিলাম। এই বেটা, এই। তুই কিতা আমারে বাদ মনে কররে না কিতা? হ্যাঁ? তুই আমার চা, ভাই চা। হ্যাঁ, মাই। আমি কটাই মিয়ার বিয়া করা বউ। তুই আমারে কিতা মনে করস? বুঝছি গো মাই, বুঝছি। বুঝছি আমি সবটা। ও বেটি, তুমি যে জাগাত কটাই মিয়ার বউ, কটাই মিয়ার বাড়ি যাইতায়, ই রাস্তাঘাটে পাইলে গো মাই, আমার ইতে একটা কোনে, আমি অবলা বেটি, অবলা আমি। একটা মাইনষও বাড়ি দেখাইয়া দেয় না বেটা। কই লইয়া যাইতো? আমার পরিচয় পাইলেও কয় আমি বাটপার। হ্যাঁ, হ্যাঁ, এখন বুঝো গো, কটাই চাচা কতখান জনপ্রিয়তা আছে, হ্যাঁ? আস্তা গাঁওর মানষে তাইনরে মায়া করইন, তুমি জানো? ও মতই, সোনা পুত নু আমার, আমারে তুই ইশারা দি নানি তান বাড়িখান দেখাইয়া দেলা। হুনো গো বইন, কইলা না নি, তাইন তুমারে অস্বীকার করছইন। বাড়িত আর কিতা করতায় গো? বইন নায় বেটা বেবাট, আমি তোর চাচি। আর আমারে তাইন অস্বীকার কররা, ইচ্ছা করুক্কা, আমি বাড়িত গিয়া নানি হরতাল ডাকমু। তুমি তুমার ডাকো গো মাই, আমার ইতার সময় নাই, আমি আমার টেকনিক খাটাইয়া কামো যাই। আচ্ছা, কামো তো যাইতে, কামো গিয়া 500 টেকা রুজে কাম করতে, চাচির লগে আয়, চাচিয়ে তোরে টেকা 1000 দিমু। হ্যাঁ, অউ এক জারা জাগাত কমাই আমি কমজুরি, বুঝছো নি? আর কুনুবায়দি কুনু দুর্বলতা নাই, রক্ত জমাত কমজুরি। হাছাই গেলে দিবায় নি গো মাইজি? দিমু তোরে বাবা, কইলাম তোরে টেকা 1000। আয়, আয়, আমার লগে আয়। হুনো গো মাই, আগে হুনো, আমার কথা হুনো। বাড়ি দেখাইয়া দিমু এক বায়দি, রক্ত জমা দিবায় আমারে আরক বায়দি, বুঝছো নি? দিমু, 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 চল, চল। ইবায়দি নায় গো। অউ সাবেক জাগা, অউবায়দি যাও, আটো, আটো। ইটা রাস্তাঘাট চিনি দিন যায়। ও আল্লাহ, অউ মুসিবত থাকি বাঁচাও। দরকার লাগে তুমার নামে অউ লাল ডেকা ওটা জবো করিয়া আস্তা গাঁওর মানষরে খাবাইলিমু নে। কটাই মিয়া তো আস্তা জীবনর মাঝে কেউর লগে নেগেটিভ মাতছইন না। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। আর শান্তি দিয়া কিতা করতে রে বাবা? অশান্তির আগুনে খালি জ্বলরাম। আমি জানি চাচা, কিন্তু ঘটনা কিতা হাছা নি? কুন ঘটনার কথা কইরায়? বাগিয়া কও, এখানে নেগেটিভ খানিও সত্য অই যাইবো। চাচা, বিয়া শাদি, বেটি, অউ জিনিসটা। বিয়া শাদির ঘটনা যেখান ইখান মিছা, বেটিয়ে গিয়া হেরাস করের ইখান হাছা, অখান তুমারে কওয়াত আইছলাম বা চাচা। আমিও গেছলাম আপনারার বাড়িত, গিয়া আপনারে পাইছি না। আচ্ছা, ও চাচা, ই বেটিগু কিগু বা? আল্লায় জানইন রে বাবা, অনে কিতা করতাম, তুমি এখান বুদ্ধি দেও, বুঝছো নি? চেয়ারম্যানর বাদেও তইলে তুমি channel chairman. Channel নায় বা, প্যানেল চেয়ারম্যান। আচ্ছা, বেটিগু রইছে নি গাঁও? নেগেটিভ মহিলা, স্বার্থ আদায় না করিয়া যাইতো নায়। আমার গেছে লাগের তাইর ইকানো কুনু স্বার্থ আছে রে বাবা। কিতা স্বার্থ আছে চাচা? টেকা পয়সা কুনতা চার নি? কইছলাম তো টেকার কথা, না করে, তাই বুলে আমারে চায় নেগেটিভ ভাবে। আপনারে চাওয়া আর বিয়া করা কিন্তু এক নায়। কইন নু 2 বছর আগে আপনে বেটিরে বিয়া করিলিছইন। ও বাদরে পুত, বিশ্বাস করবায় নি, খোদার কসম, আমি তাইরে গোবর করে স্বপ্নেও দেখছি না। আপনে যুদি হক পথে থাকইন, কুনু অপশক্তি আপনার কুনু ক্ষতি করতে পারতো নায়। ইখান জানি বেটা, অইলে নেগেটিভ ভাবে নু আমার ইজ্জতরে ডেগো ফালাইয়া ছাড়িলার। আচ্ছা, আপনে বাড়িত যাউকা, আমি অফিস থাকি যাওয়ার পথে আপনার লগে একবার দেখা করিয়া যাইমু নে। এরে হুনো, পথো যুদি অউ মহিলারে পাও, তে আতো ধরিয়া নানি, অগুরে ইউনিয়নো লইয়া গিয়া নানি, নেগেটিভ ভাবে পিছ দুয়ারো কথা লইও। আচ্ছা, দেখি চাচা, আমি লাগাল পাইনি, আপনে চিন্তা করবা না। আচ্ছা, তে আমি আই চাচা। আচ্ছা। সালামু আলাইকুম। চিন্তা করতাম না নি, চিন্তা কিলা থাকবায় রে পুত? লো প্রেশার আছিল, এই মাইলেনর কারণে হাই প্রেশার অইগেছে আমার, বুঝছো নি? কিতা যে করি। হ্যাঁ? অখন যে মতির বাড়ি লইয়া যাইরে, তারে বাড়িত পাইবে নি চাইবে? তারে বাড়িত পাই না, বেটিরে তো বাড়িত পাইবো আনি। আচ্ছা রে বা। বেটির লগে দরকার, তারে এমনেও পাইবো কেনে। ওগো, রক্ত জমা 1000 টেকা আছে নি? আছে রে বাবা, দিরাম তো কইছি। বার করো, বার করো, দিরাম কইলে দে না মানষে। দাও। এ, মতই, তুই দেখি আইছস বাড়িত থাকি বার অইয়া, আমরা তো তোর বাড়িত যাইতাম আছলাম। ও বা, বেটে জান খাইলা আর তুমার তান বাড়িখান দেখা আইতাম রে নি গো। ইয়া আল্লাহ, রক্ষা অইল নি রে মনাই, মুরব্বিটা পুরা বেজ্জত। হ্যাঁ? মন্তাজ চা, তুমি অফ যাও। ও বেটি, তুমারে কইরাম, তুমার কিতা হায়া শরম কুনু কুন্তা নাই নি? তুমি অউ যে আইয়া আমার বুড়া ফিরিস্তা বাপর উপরে বদনাম তুলরায়। ও মনাই, হায়া শরম আছে করি অত্তরে পুত, ফতে ফতে জামাই তুকাইয়ার। যাও রে, দুখ মন্তাজ চা আমারে ধরো। আমার তে জানো কোন বেটিরে মারি জানি জেলর বাসিন্দা অইতা। ইয়া, মনাই, তামতে বেটির লগে নানি মামলার কাগজ আছে, যুদি গয়রো তুমারে দেয় নানি, তে আস্তা জীবন নু জেলো হুকাইবায়। ও মতই, তোর কটাই চাচার ফুয়া ইগু অত বিয়াদ্দব কেনে বে? কথায় কথায় কয় মার্ডার করলিতো। তুমি আর মাইতো না গো মাই, আমি মনাইরে বাইল কররাম, তুমি রক্ত জমা 1000 টেকা বাইল করো। মতই এরে, বাওয়ালি মাত মাতিস না, নাইলে ফলা তোরে বিসমিল্লাহ শুরু করিলিমু, বুঝছস? মুখখান অফ করিলা। হুনো গো মাই, বেশি বেতাল করিও না। আর তুমি বেশি বেতাল করো আনি, ওই দেখো আতো আছে ছাত্তি, দুই বাড়ি মারমু, ঠেং লইয়া যাইমু, বুঝছনি? প্যাকেটো ভরিয়া নিয়া ডাইরেক্ট জিন্দাবাজার ওয়াকের সামনে তুমি মানষে গিয়া নানি 20 টেকা টিকেট দিয়া গিয়া দেখবা। ইয়া আল্লাহ, ও মনাই, হকলতা রাগ করলে অয় না, কিছু জিনিস বুঝা লাগে। তোর বাপে যে ই যে কাম বাড়াইয়া থুইছে, তুই কিতা ইটার সমাধান চাস না নি? তুমি আমার মানুষ তো মারতো, মারতো না, মারতো না, আমার পক্ষে থাকো। সমাধান তো রে বা আমরা সবই চাই। কটাই চাইন অখন বেটিরে চিনইন না। ওই তো, come to the point, মূল পয়েন্টো আও গাড়ি ঘুরাইয়া বা। যে তুমার বাপে অস্বীকার করছইন, ই বেটি গাঁও থাকতো পারতো না, ই বেটি গাঁও ছাড়িতে অইবো। ইলা কিলা গাঁও ছাড়ি দিমু বেটা? আমার গেছে ডকুমেন্ট আছে, দরকার লাগলে আমি থানার নানি আস্তা স্টাফ আইনা তোর বাপর বাড়ি বইয়া। ইয়াল্লা, ইয়াল্লা, আমি বাদে, আমি বাদে, আমি ছাড়লিছি। দূর রে বা, তুই মাততে না। ও মনো, ওই মনো কয় ই জিনিস লইয়া বেশি বাড়াবাড়ি করলে আমি আর তুই ফাঁসি যিমু। আচ্ছা, তখন কিতা করতা? বেটিয়ে তো আমার কুদাম ডরা না, কুদাম কিতা আরো? তুমি এটা বাইল করো, ইলা মাততে না, খালি মামলা টামলা দেখার, থানার লগে আত আছে মে গুলাম। ওই, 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 চশমা কো, চশমা, ওই, ওই। দেখো। ও নাই, come to of the point. এখন লাইন আও। আমার মনে কর, কটাইচ্ছা আর আমার চাচি আম্মারে দুইও মুখরে এখানো করলে একটা লাইনো পড়ি যিবো, ইনশাআল্লাহ সমাধান অইবো, আমার আশা আছে। মানে মতর ই কথাত আমার মত আছে, ও মনাই, বেশি বাড়াবাড়ি না করিয়া নানি। ও বুড়া বুড়ির অখানতা মিলাইয়া একটা সমাধানর পথে যাই, নাইলে তো অসুবিধা নাই বা মন্তাজ চাচা, যাইতা পারবায়। ওগো, যুদি গো মাই নানি তুমি ভুল প্রমাণিত, তাইলে কিন্তু কেনে আমি মনাই গো মাই, ছাড়িয়া কথা কইতাম নায়। যদি রে বাবা আমি তোর বাপর বউ প্রমাণিত অই নানি, আমিও কিন্তু তোরে ছাইরা কথা কইতাম নায়। রাস্তাঘাটে তুই আমারে যে ধরনর অপমান করছত। অখন তুই কান্দছ কেনে তে? বেটিরে ডরাইছত নি? না, না, মন্তাজ চাচা। বেটিরে ডরাইয়া কান্দরাম না মন্তাজ চাচা, কষ্ট উঠি গেছে, কষ্ট উঠি গেছে। দেখো চাচা, একটা জিনিস চিন্তা করি, অখন বিয়া করার কথা আমার। কিন্তু দেখা যার কিতা আমার বাবায় বিয়া কররা, বেটা কাম লইলা। অইছে বেটা, কান্দাকাটি বন্ধ কর, আগে আম্মারে ঘরো তুল, আমি গিয়াও দেখবে তোর লাগি একটা ব্যবস্থা করি। না গো মাই, মন্তাজ চাচারে কইছি, বুঝছো নি? আমি লেচু খাইয়া কাটা, বুঝছো? আমি সেল খাইছি, আমি বিয়া শাদী করতাম না। Come to the point, বেটি যে কথা বল। ওরে ভাই। এ চশমা এখান কই থাকি লাগে, ইয়া, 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 বেটা, কি দিছে? না, ই জীবন আমি আর রাখতাম না। ফাঁস লাগিয়া মরমু, ফাঁস লাগিয়া মরমু আমি। জেলা কইরা বলে। আর মরি যাই। আব্বা! মরি যাই। আব্বা! ই দুনিয়া কই গেলা? ই দুনিয়া ছাড়ি না। ও গোলাম। আব্বা! ইটা কিতা লাগাইছো? কিতা লাগাইছো? মরি যাইতা। এরা হুনো দুনিয়া ছাড়িয়া যাইবো কি বুঝছো নি? টিকেট পাসপোর্ট লাগতো নায়, টেকাও লাগতো নায়। ও নওয়াজ, ও আব্বা, তুমি কোন দেশে যাইরায় বা? না ফিরার দেশ বেটি। তুমরা বালা থাকিও। তুমরা কুনুগুর আমার দরকার নাই। ও আব্বা, ইতা কইও না, ফাঁস লাগলে তুমি মরি যাইবা। মরতাম করি তুই তা করা বেটি। নেগেটিভ ভাবে বাঁচতাম চাই না, কইলাম। বাবা, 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 তুমি কিতা সুইসাইড করায় নি? তো কিতা করতাম? কিতা করতাম? নেগেটিভ ভাবে বাঁচতাম চাই না। তুমরা ই যেতা লাগাইছো, ই দুনিয়াত আমার বাঁচার কুনু অধিকার নাই, আমি বন্ধ করলাম। What is this? What is this নায়? What is কাঁচামরিচ বুঝছো নি? তুমরা তো আমারে মারি লইবার লাগি আমার বাড়িত অউ নেগেটিভ বেটি লইয়া আইছো। ওবা, আমরা ইখানো আইছি তুমার একটা সমাধান করার লাগি। ওই, বিচারিয়ে উঠিয়া কর, তুমি তাইরে বিয়া করছো, আর তুমি কইরায় চিনো না, ইকটার মীমাংসার দরকার নাই নি? কিতা সমাধান করতায়? দিলাও বেহায়ার ফুড়ি নেগেটিভ বেগমর লগে আমারে কবুল পড়াইয়া বুঝছো নি? কটাই মিয়া 5 লাখ টেকা দেনমোহরে কও কবুল, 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 কবুল। গুলামর ফুড়ি। বাবা, তে কিতা লাগাইলায় বা? তুমার কিতা মাথা খারাপ অইগেলো না কিতা? বেটার মাথাত গ্যাস্ট্রিক উঠছে, খামরেঙ্গার রস দেও। মতই, আমারে তুমরা একটু মাততে দেও। তুমি আর মাতিয়া কিতা করতায় গো বইন? যা করবার তো তুমি করলায় বুঝছো নি? নেগেটিভ মাতিয়া কটাই মিয়ার ভিটাত আইয়া উঠি গেলায়। দুলাভাই, মাথা ঠান্ডা করি আমার মাতখান হুনো। তুই কিতা কইবে? এই, এই হারামজাদির ফুড়ি, অতদিন কইলে হাই, অখন কস দুলাভাই, তার মতলব কিতা আমারে অখান ক? ও দুলাভাই, আমজাদ মিয়ারে চিনো নি? কেনে চিনতাম না, আমার একমাত্র হালা রাজাপুরর চেয়ারম্যান। ওগো, আমার মামুজিরে চিনো কিলান, কও চাই। ওই, ওই, জিকা, জিকা। ওই, ওই, খালি বেশ লাগার, খালি জানতাম না মতলব কিতা রে বা শুনা। আমি আমজাদ মিয়ার খালার ঘরর বইন, লন্ডন থাকি। হ্যাঁ, লন্ডন থাকো, আগে কইবা না। হায় রে হায়, কত অবহেলা করলাম রে। হায় রে নসিব, আমার বাড়িত থাকলায় খাইলায় রে গো বইন, আমারে কইলায় না মুখখান দি। মতই, মন্তাজ আলী, নেগেটিভ কুন্তা মাথাত আনবায় না। ও গো বইন, তুমি যুদি আমজাদর খালার ঘরর বইন অইয়া থাকো, তে আগে কইতায় না, ইতা কিতা লাগাইছো? হারা হকলরে বেড়া লাগাইয়া। দুলাভাই, আমারে আমজাদ ভাইয়ে পাঠাইছইন আপনার গেছে। মামুজিয়ে যুদিন গো মাই তুমারে পাঠাইয়া থাকইন, তাইলে আমরার বাড়িত আইতায়, বইতায়, গফ করতায়, খাইতায়, হুতিতায়, বুঝছো নি, ফাকাইয়া যাইতায়, তাইলে ইখানো নেগেটিভ বদনাম কেনে বেটি, হ্যাঁ? আহা মনাই, আমি কিতা দুলাভাইর লগে ঢং করতাম পারি না নি? তবে একটা কথা সত্যি। দূর বেইমান, অতু না। এই, যা কইছে সব মিছা বুঝছো নি? ইখানো হাছা কুনটা কইলায়? আমার লন্ডন এক বিয়া অইছিল দুলাভাই, জামাই অ্যাক্সিডেন্টে মারা গেছলা, অউ আর বিয়া করছি না। বিয়া করতে অইলে আমারে কও, যুদি দামান লাগে না নি, দামান মিলাইতাম পারমু, এনি টাইম বদলা আমার লাখান দামান এগু আছে। ও কাকু, অত লাম্বা বেটাইন, লন্ডনি বেটিন্তে পছন্দ করইন না। আমার লাখান স্মার্ট অইতো জিরো ফিগার, বুঝছইন নি ভাইজান? এ মতই, নেগেটিভ ভাবে কিন্তু তুমরা মাইর খাইলিবায়। আচ্ছা গো বইন, বাদে কিতা অইছে অখান কওতে? বাদে আর কিতা? অউ তো আমজাদ ভাইয়ে পাঠাইলা আপনার গেছে। আচ্ছা, আমার গেছে আমজাদে তুমারে কুন কারণে পাঠাইলো শুনি চাই? ও, মাতছো না, স্যার। কে ফোন দিছে দেখি। এই যে, মামুজি ফোন দিলা, আমজাদ মামুজি। আচ্ছা, কও তো। হ্যালো, আসসালামু আলাইকুম মামুজি। ওই বালা আছি বা। বুঝলাম, কও। এই হারামজাদারে জিকা, জিকা, ই মুসিবত কেনে আমার বাড়িত পাঠাইলো? আচ্ছা মামুজি, বুঝছি, সব ঘটনা বুঝলাম, অত ক্লিয়ার অই গেছে। আচ্ছা, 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 তে রাখিলাও। আসসালামু আলাইকুম। কারে দেখতে, কিতা কইলো আমজাদ মিয়ায়? ওবা, কিতা কইতাম রে বা, শরমও করের গিয়া। তুমি বাপ, আমি ফুয়া, বুঝছো নি? তো না কইয়া উপায় নাই, মামুজিয়ে উঠিয়া কইরা, মইজিরে আমরার বাড়িত পাঠাইছইন, তুমি আর মইজি বুলে বিয়া করিয়া সংসার করতায়, বুঝছো নি? আলহামদুলিল্লাহ, আব্বার বিয়া, আমি যে খুশি ভাই। আর দূর যা, নাউজুবিল্লাহ কো, আমার বিয়া করার ইচ্ছা নাই। বুড়া কালে মানষে ছি ছি দিবো, আর ও ঘুরে নি। মনাই, দেখছত নি কটাই ভাইর নু বিয়া করার ইচ্ছা নাই। ও কটাই ভাই, আমার ইচ্ছা আছে, লগালগ দামান পাল্টাও। আমি বিয়া করমু, বয়সে তুমার কত হুরু। ও কাকু, আমারে কিতা তুমার চউখত লাগে না নি রে ভাইজান? আমি তুমার তনে আর কত হুরু বা? গুলামর ফুয়াইন, মুখ বন্ধ করবায় তুমি তাইন, হি? ও বা, রাজি অই যাও রে বা, বুঝছো নি? তুমারও একজন জীবন সঙ্গিনীর দরকার। আর তুমি তো জানি বিয়া করি লন্ডন যাইবায় গি, তুমার উছিলায় আমরাও যাইমু গি বা। ওই আব্বা, আমারও একলা একলা ঘরো ভালা লাগে না, আমারও একটা মা দরকার। দূর যা, ইতা নেগেটিভ মাতু মাতিস না। সম্পর্কে তোর খালা, ঘরো নিয়া নাস্তা পানি খাওয়াইয়া বিদায় করা ভালা। লাগতো নায় দুলাভাই, হ্যাঁ? লাগতো নায়। বড় আশা করি লন্ডন তনে আইছলাম, কিন্তু কিতা করমু, কপালো তো থাকা লাগবো। নাই, নাই, চিন্তা করো, কত বড় কাম করি দিল। হারছিল আমারে যাবজ্জীবন কারাদণ্ড দিয়া। ও বা, মইজিয়ে মিছা মামলা দিলে লাভ অইছে বা। অখন যাবজ্জীবন নানি মইজির জেল খাটো। আর বাদ দেও মনাই, দুলাভাই, ঢং করি তুমারে অনেক কষ্ট দিছি। আল্লার ওয়াস্তে আমারে মাফ করি দেও, আমি যাইরাম গি। খাড়াও। বাবা, বেটিরে যাইতে দিতে খাড়া করলা কেনে আবার? ওই, ওই, আমি না বিমানো তুলিয়া দিয়া আইমু নে, কুনু অসুবিধা নাই, ইলা পারমু। ও মন্তাজ আলী, তুমরা যুদি নেগেটিভ কুন্তা নেও না মনো মাঝে, তে আমি, মানে আমি বাবা রে বা, আটকাইও না, যেখান বারইয়া আইতো চার, অখান কইলাও, কইলাও। আমি কইতাম চাই না, আমি রাজি। আলহামদুলিল্লাহ, আমি অখনো জ্ঞান মো কাজী। ও বাবা, don't mind, সামনে যাও। বিয়ার সাজনি সাজো, কইন্যা লো বিয়ার সাজনি।